ޔާމީން ދެކިވަޑައިގަންނަވާ ގޮތުގަ މީ ހަމައެކަނި ރައީސް ޔާމީނަށްޓަކާ ކޮށްދެއްވަންޖެހޭ ކަމެއް ނޫން. މީ ދިވެހި ގައުމަށްޓަކާ މިއަދު ކޮންމެ ދިވެހި ރައްޔިތަކު އަދާކުރަންޖެހޭ ގައުމީ ޒިންމާއެއްގެ ގޮތުގަ ރައީސް ޔާމީން ދެކިވަޑައިގަންނަވަނީ. އެއީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނީ މި ސަރުކާރުގެ އަނިޔާވެރިކަމާ، މި ސަރުކާރުގެ ނާގާބިލްކަމާ، މި ސަރުކާރުން ރައްޔިތުންނަށް ކަމެއް ނުކޮށްދެވޭކަމާ، އަދި މި ސަރުކާރު އައިސްގެން ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތަށާ، މިނިވަންކަމަށާ، އަޅުމެންގެ އިސްލާމީ ވަހުދަތަށް ލިބެމުންދާ ނިކަމެތިކަމާ ގެއްލުމާ އެންމެ ރަނގަޅަށް ތަސައްވަރު ކުރެވޭނީ މިއަދު ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް ކަމަށް ރައީސް ޔާމީން ގަބޫލު ކުރައްވަނީ. އެކަމަކު ޖަލުގަ އޮންނެވި ނަމަވެސް، މިކަންކަން އެމަނިކުގެ މައުލޫމާތު ލިބިވަޑައިގަންނަވަމުން ދާ ވަރަކުން އެކަމާ ދޭތެރޭ ރައީސް ޔާމީން ވަރަށް ބޮޑަށް ކަންބޮޑުވެވަޑައިގަންނަވާކަން ހާމަކުރެއްވި. އެހެންވީމަ، ރައީސް ޔާމީނުގެ މި މެސެޖު އަޅުގަނޑު ހަމަ މިއަދުގެ މި ޕްރެސް ކޮންފަރެންސް މެދުވެރިކޮށް، އެމަނިކުފާނުގެ ސަޕޯޓަރުންނަށާ މުޅި ދިވެހި ރައްޔިތުންނަށް ރައްދުކޮށްދޭން ބޭނުންވާތީ މި ވާހަކަ ދަންނަވާލީ. މުޒާހަރާ ކުރުމާ، އިހުތިޖާޖު ކުރުމާ، މަގުމައްޗަށް ނިކުމެ އަޑު އުފުލުމަކީ އަބަދުވެސް މި ރާއްޖޭގަ ސިޔާސީ ގޮތުން އިދިކޮޅުގަ އޮންނަ ބަޔަކު ނުވަތަ ޕާޓީއަކުން ކުރަމުން އަންނަ ކަމެއް. އޭރެއްގަ އޮންނަ ސަރުކާރެއް ޖަވާބުދާރީ ކުރުވުމުގެ ނަމުގަ ނުވަތަ ވެރިކަމުގެ ތަޚުތުގަ ތިބޭ ބައެއްގެ ބޮލުގަ ކޮރަޕްޝަނާ ފަސާދަޔާ ހުދުމުހުތާރުކަމުގެ ޓެގު އަޅުވައިގެން އެ ވާހަކަތައް ހިފައިގެން. އެހެނަސް މަދުންނަމަވެސް ފެންނަން އޮތް ހަގީގަތަކީ މިގޮތަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ނަމުގަ މަގުމައްޗަށް ނިކުތުން މިއީ ބައެއް ސިޔާސީ ލީޑަރުންގެ ވިސްނުމާ ފިކުރާ ޚިލާފު ކަމެއްކަން. ނުވަތަ މިއީ ބައެއް ސިޔާސީ ލީޑަރުން އެހާ ގަޔާވާ ކަމެއް ނޫންކަން. އެކަމަކު ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ވެސް މިކަން މިމަގުން ކުރިއަށް ގެންދާތަން ފެނޭ. ފަހަރުގަ އެއީ އޮޑީގެ މުދިމު ނެތި ދަތުރަށް ފުރުމުން ވާ ކަމެއްކަމަށް ވެދާނެ. މިހެން މި ނަންގަތީ އިއްޔެ ރާއްޖޭގެ ސިޔާސީ މަސްރަހުން ފެނުނު ކަމަކާ ގުޅުވައިގެން. އިދިކޮޅު ކޯލިޝަނުން ފޮށި ތަންމަތި ބަނދެ ދަތުރަށް ފެށީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ޖަލުގަ އިންނަވާތާ އަހަރެއްވުމާ ގުޅިގެން. ގޮވަމުން ދިޔައީ އެމަނިކުފާނުގެ މައްޗަށް ޖަލު ހުކުމެއް މި ސަރުކާރުން އިއްވީ ނުހައްގުން ކަމަށް، އެއީ ހަރާމް ހުކުމެއް ކަމަށް. ބޮޑު ލަޝްކަރެއް ދޯނި ފަހަރުތަކަށް އަރައިގެން މާލެ އަތޮޅު މާފުއްޓާ ދިމާލަށް މިސްރާބު ޖަހާލިއިރު، ބަލާ ބެލުމަށް އަޅުގަނޑަށް ހީވީ، އެ ދާ ގޮތަށް ގޮސް މާފުށީ ޖަލުގަ އިންނެވި ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ދެންމެ ދެންމެ ގޮވައިގެން އައިސްދާނެހެން. ގަދަ ފިޔާތޮށި ލަޝްކަރު މާފުށީ ޖަލު ކައިރިން ކަނޑުމަތީގަ އިހުތިޖާޖު ކުރަމުން ދިޔައިރު، ބައެއް ފަހުލަވާނުން ރޮނީ. އެ ލަޝްކަރުގެ ލީޑަރަށް ޖަލުގަ ދެމުންދާ ކަމަށް ބުނާ އަނިޔާގެ ސަބަބުން ކެތްނުކުރެވިގެން އަސަރު ކުރާތީ. ކޮންމެއަކަސް ފެނިގެންދިޔަ ވަރަށް ފޯރިޔާއެކު އިހުތިޖާޖު ކުރިތަން. އޮޑިމަތީގަ ބައެއް އިސް ފަހުލަވާނުން ކަރުން ހަންދާ ވަރަށް އިންސާފަށް އެދި އަޑުއުފުލަމުން ދިޔަ. ފޯރިޔާ އަސަރާއެކު، އިހުތިޖާޖުގެ ކުރިން ބުނި ގޮތަށް އެޗްޕީއޭގެ ގައިޑްލައިނަކަށް ބެލުމެއް ނެތި، ބުނާ ބަހުގެ އިތުބާރު ހިފޭނެކަން ސާބިތުކޮށްދެމުން. ނަމަވެސް ކުއްލިއަކަށް އަޅުގަނޑަށް ދެކޮޅު ނުޖެހޭ ކަންތައްތަކެއް އެ އިހުތިޖާޖުގެ ތެރެއިން ފެނުނު. މި ރިޕޯޓުގަ އެކަންކަން ހިމަނާލަން އަޅުގަނޑު ގަސްތުކުރަން. އެއްވެސް ހާލެއްގަ ފިޔާތޮށި ލަސްކަރުން ކުރި އިހުތިޖާޖަށް ހަޖޫ ޖަހަނީކީ ނޫން. ނުވަތަ އެކަން ކުށްވެރި ކުރަނީކީވެސް ނޫން. އެކަން ކުރާކަށް އަޅުގަނޑު މީ އަދި އަމުދަކުން ކުފޫ ހަމަވާ މީހެއްކަމަށް އަމިއްލަ ޒަމީރުވެސް ގަބޫލު ނުކުރާ ހާލު. އެކަމުގަ ގޮތް ނިންމާނީ އެ ކަމެއް މަތިކޮށްފަ އޮތް އިދާރާއަކުން. އެކަމަކު އެ އިހުތިޖާޖު ބަލަން އިންއިރު ދެކޮޅު ނުޖެހޭ ދެތިން ކަމެއް އަޅުގަނޑުގެ ނަޒަރުގަ އަޅައިގެން. އިސްވެ އިބާރާތްކޮށްލި ގޮތަށް ފުރަތަމަ އަޅުގަނޑަށް ފެނުނީ ވަރުގަދަ ލަޝްކަރެއް މާފުއްޓާ ދިމާލަށް މިސްރާބު ޖެހިތަން. ދެން ގޮސް ހަމަ ފޯރިޔާއެކު އިހުތިޖާޖުކޮށް އަޑު އުފުލިތަން. އެކަމަކު ކުއްލިއަކަށް ދެން ފެނުނީ ހައިރާންވާ ވަރު މަންޒަރެއް. ޖަލުގަ އިންނެވި ރައީސް އަބްދުﷲ ޔާމީނާ މެދުގަ މި ސަރުކާރުން ކަންކުރަމުން ދާލެއް އިހާނެތިކަމުން އެ ކަންކަމަށް ކެތް ނުކުރެވިގެން ބިޔަ ބޮޑު ފިޔާތޮށި ލަޝްކަރުގެ ބައެއް ފަހުލަވާނުން ޖަޒުބާތުގަ ޖެހި ނާކޮޅު ކަނޑުވުމުގެ ކުރިން މޫދަށް ފުންމާލި މަންޒަރު. ދެން ހިތުގަ އުފެދުނު ސުވާލަކީ، ރައީސް ޔާމީން މިނިވަން ކުރުމަށް ގޮވާލުމަށްފަހު އެކަމާ ކަނޑަށް ފުންމާލުމާ އޮތީ ކޮން ގުޅުމެއްބާއޭ؟ ގައިމު އިސްވެ އަޅުގަނޑު ބުނި ފަދައިން، އާއްމު އުސޫލެއްގެ ދަށުން މިގޮތަށް ލަޝްކަރެއްގެ ފަހުލަވާނުން ކަނޑަށް ފުންމާލަނީ ނާކޮޅު ފެތެން ފެށުމުން. ހަމަ ވިސްނާ ވިސްނާވެސް ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާ، ޖުޑީޝަރީ ނިޒާމް އިސްލާހު ކުރުމާ، ނުހައްގުން ކޮށްފައިވާ ސިޔާސީ ހުކުމަކާ، މިފަދަ ކަންކަން މަތިކޮށް ކަނޑަށް ފުންމާލުމުގެ މާނައެއް އަޅުގަނޑަކަށް ފަހުމެއް ނުވި. ކޮންމެއަކަސް އެއީ ދެން ޖަޒުބާތުގަ ޖެހިފަ ތިބިއިއްލެއް ބޮޑުކަމުން ވީ ކަމެއް ކަމަށް އަޅުގަނޑު ނިންމިން. އެކަމަކު އަނެއްކާވެސް ދެން ފެނުނީ ހަމަ ކޮސްވާވަރު ކަމެއް. އަތޮޅު ތެރޭގެ ރަށްތަކުގެއާ ކަނޑުމަތީގަ އެ ލަޝްކަރުގެ އިހުތިޖާޖު ކުރަމުން ދަނިކޮށް، އެ ލަޝްކަރުގެ ވެރިޔާގެ ބަސްކޮޅެއް ޓުވީޓާގަ ދަރުވާން ފެށިތަން. އަޖާއިބުވެ އަންތަރީސްވީ އެ ބަސްކޮޅުގަ އޮތް އިބާރާތް ފެނިފަ. އޭގަ އޮތީ ރައީސް ޔާމީން އެމަނިކުފާނުގެ ސަޕޯޓަރުންނަށް ވިދާޅުވި ބަސްފުޅެއް. ވޯޓުން މި ސަރުކާރަށް ނޫނެކޭ ބުނުމަށް. އަދި އެއީ އެމަނިކުފާނަށްޓަކާ މިއަދު ކޮށްދެވެން އޮތް އެންމެ ބޮޑު މަސައްކަތް ކަމަށް. މި ބަސްކޮޅު އަޅުގަނޑަށް މާނަކުރެވުނީ އިސްވެ މި ރިޕޯޓުގަ ފާހަގަކޮށްލި ގޮތަށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ނަމުގަ މަގުމައްޗަށް ނިކުތުމަކީ އެމަނިކުފާނު މާ ގަޔާވާ ކަމެއް ނޫން ކަމަށް. ނުވަތަ މިކަމުގަ ގައިދުރުކަން އިސްކުރުމެއް ނެތި ކަނޑުމައްޗަށް ނިކުމެ އަޑު އުފުލުމަކީ އެމަނިކުފާނުގެ ވިސްނުމާ ނުބައްދަލު ކަމެއްކަން. މިކަމުގަ އެކި ފަރާތްތަކުން ގޮތް ނިންމާނީ އެކި ގޮތަށް. އެކަމަކު އެ ބޮޑު ފިޔާތޮށި ލަޝްކަރު ސަރުކާރަށް ނޫނެކޭ ބުނުމަށް ކަނޑުމަތީގަ އިހްތިޖާޖް ކުރަމުން ދަނިކޮށް، ރައީސް ޔާމީން އެ ބޭފުޅުންނަށް މި ވިދާޅުވި ބަސްފުޅުން އަޅުގަނޑަށް ދޭހަވީ، މީ އެމަނިކުފާނު އެ ލަޝްކަރަށް ޖެއްސުމަށް ވިދާޅުވި އެއްޗެއްކަން. ނުވަތަ މީ ގަޓު ރައީސްގެ ސްޓައިލެއް ނޫންކަން. އެހެން ވެގެން ދެއްތޯ؟ އެހެން ވެގެން ދެއްތޯ؟ އަޅުގަނޑު އަންހެނުން މަހާ ރެހެންދި ކުރައްވާ މަސައްކަތްތަކުގެ އިތުރަށް އެކަމަނާޔާ އިސްތިޤްބާލް ކުރަން އެހާ ޝައުގުވެރިކަމުގަ ރާއްޖޭގެ ހުރިހާ ދިމާލަކުން ހަމައެކަނި އަންހެން ބޭފުޅުން ނޫން. އަންހެން ފިރިހެން ހުރިހާ ގިންތިތަކެއް އެކަމަނާގެ އިސްތިޤްބާލުގަ ވެސް އެ ތިއްބަވަނީ. ހަމަ ގައިމުވެސް ދިވެހި ރައްޔިތުން ގަބޫލުކުރައްވާ އަޅުގަނޑުމެން ދެމަފިރިން މި ކުރަނީ އިޚްލާޞްތެރި މަސައްކަތް.